오케이. 자 그럼 또 이제 게임 영감이 마구마구 떠오르는데 네. 원래 방구석에서 하는 그 좀비 게임 아시나요? 알죠. 좀비 vs 에일리언으로 가는 겁니다. 네네. 자, 좀비 팀 3명, 에일리언 팀 2명으로 나뉘어서 게임을 진행할 거고요. 네. 제한 시간은 5분입니다. 네. 자, 좀비 팀은 모두 눈을 감은 채로 도망다니는 에일리언을 잡아야 되는 거예요. 오케이. 자, 에일리언 팀은 신발에 방울을 착용합니다. 짤랑짤랑 소리가 날 거예요. 자, 제한 시간 내에 한 명이라도 살아남으면 에일리언 팀이 승리하는 겁니다. 오케이. 네, 전부 잡히면 좀비 팀 승리하는 거고. 오케이. 자, 벌칙은요. 상대 팀 전원을 딱밤 맞기. 아, 나 이거 진짜 뒤집어라 엎어라 야야야. 밑에. 오케이, 4대1 가능. 오. 나 혼자 에일리언. 오케이. 가능. 나 가능. 할까? 오. 할 수 있어. 혼자 도망갈 수 있다고? 할까? 나 필승 전략 있어. 이거. 가자. 오케이. 가자. 오케이. 오케이. 이거 자, 잡고. 자 가두리 방식으로 할 거예요. 자 가두리 방식으로 알죠? 네, 가두리 방식으로. 오케이. 여기 안에서만 하면 예, 되는 건가요? 물고기를 잡아볼 거예요. 오케이. 오케이 여기 밖으로 안 넘어갈게. 오케이. 아 근데 생각보다 제가 민첩해요. 빠질 구멍이 없는데? 민첩해. 5분입니까? 네. 1분 아니었어요? 5분이야. 5분 너무 긴데? 3분. 혼자니까 3분 안 될까요? 오케이. 3분. 3분. 네, 오케이. 5분 너무 길어. 그래. 오케이. 저희가 핸디캡 드릴게요. 네. 3분으로. 그러면 형 저 혼자니까 처음에 뒤 돌고 시작해 주세요. 아, 오케이. 자, 이거 어떻게 할 거야? 시작하나요? 은호가 조금 더 아예 저 끝으로. 오케이. 그래서 좀 낮춰서 가면 돼. 밑으로 못 빠지게. 자 이렇게 바뀌게 해줘야 돼 네, 이렇게. 오케이. 자, 갑니다. 준비. 시작. 자, 뒤로. 갑니다. 갑니다. 야, 나 무서워. 어디까지 가야 돼? 어디야? 야, 이 앞에 뭐 있는? 야, 끝으로 가. 은호야. 야, 은호야, 끝으로 가. 우리 그만. 다시 뒤로. 자 갑니다. 야, 좀만 더 넓게. 야, 완전 넓게요. 야, 밤비 어디 있어? 밤비. 야! 야, 밤비 어디 있어? 손. 아이 빨리 어디 야, 밤비 손. 어디 있어? 오케이. 가자. 갑니다. 시작. 야, 이쪽으로 와야 돼. 이쪽으로. 여기 어디 있었어? 여기. 은호가 제대로 안 해. 지금 야. 은호가 끝을 막아. 은호야. 뒤로 왔잖아. 다시 한번 돌아. 뒤돌아. 끝으로 완전 끝으로 오케이, 팔을 펼쳐. 오케이. 팔을 펼쳐. 알았어. 팔 펼쳐. 더 끝으로. 완전 끝으로. 제 갑니다. 팔 다 뻗어. 그냥 뻗었어. 쭉 가기만 하면 돼. 팔 다 뻗어 쭉 가. 야, 빨리. 와, 잡았지. 얘 아니야? 나야. 너야? 나야. 야, 어디 있어? 야, 어딨어? 야, 어디 있어? 갑니다. 야, 끝으로 가. 펼쳐. 야, 어디 있는데 얘 지금? 숙여. 펼쳐 끝으로 팔짝 펴. 뭐 사이를 막아. 사이를 막아. 빨리 야, 여기. 붙여. 사이를 야, 막아. 물어. 잡았지? 왜? 안 아니야? 잡은 거지? 저 잡아야 돼. 야, 바로 걸리면 바로 잡아. 야, 알았지? 팔짝 펴. 아, 나 그 잡았을 텐데 알았어. 갑니다. 팔짝 펴. 숙여. 팔짝 펴. 숙여. 낮춰. 낮춰, 팔짝 펴. 낮춰. 팔짝 펴. 야, 낮춰. 야, 여기. 잡았어. 잡았어? 야, 잡았다. 야, 얘 뭐야? 나 너야? 야, 왜 우측에 빨리 가. 야, 이제 막아. 오케이. 야, 빨리 오른쪽이다. 막아. 잡아. 야, 여기. 거기야? 야, 얘 소리가 왜 안 나? 잡아. 야, 여기 어디? 야, 잡았어. 야, 이거 우리야. 야, 여기 있다. 아니, 우리라고. 이중에 한 명이야. 이놈이다. 이중에 한 명이야. 이놈이다. 이중에 한 명이야. 이놈이다. 이중에 한 명이야. 잡았어. 잡았어. 야, 잡았어. 이중에 한 명이야. 야, 여기. 누구야? 이중에 한 명이야. 여기 어디 있는데? 자 끝났습니다. 아예 모르겠어. 마지막에 제가 형 잡았거든요. 아, 그래? 자 이렇게 해서 제가 네 분의 딱밤을 와. 일단은 딱밤 맞으시죠. 오케이. 자, 그러면
지금까지 연습 게임이었고 네. 연습 게임이었어요? 네, 이렇게, 오케이, 이렇게 오케이. 하면 되는 거고. 오케이. 그렇죠. 자, 그 다음에 본격적으로. 네. 그렇죠. 이렇게 한다는 걸 또 이렇게. 그래서 형은 이거만 예, 해요. 하민이에게 박수. 자, 용기를 내준 하민이. 그렇죠. 네, 아. 박수를 네, 역시. 전해주면서 네. 역시 자, 이해는, 역시 잘한다. 이해는 다 하신 것 같고. 네. 그러면 제가 이겼으니까 네. 제가 고를 수 있는 기회 주세요. 아, 오케이, 아, 오케이, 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 오케이. 페널티. 저는 네. 이번에 좀비 하겠습니다. 오호. 네. 좀비 남예준. 아. 좀비 제밤비. 아. 아, 쉽지 않겠는데. 쉽지 않은데. 두 명이. 잘 피해 댕겨라. 아니면- 네. 아, 제가 아까 전에 네. 이렇게 했을 때 여기 사이랑 여기 사이로 갔거든요. 그러니까. 네. 그래서 이렇게 가야 돼. 아, 오케이. 나 그렇게 계속 했는데? 나도 그렇게 그래서 형 쪽으로 안 간 거예요. 야 그럼 누가 동훈호 진짜 아니. 이렇게 하라니까. 그래. 안 했어 이렇게? 아 그렇게 해서 그렇게. 나 답답해 죽겠네. 처음에 뒤 돌아주죠. 오케이. 네. 뒤 돌아서 시작해 주세요. 네. 5분입니다. 네. 나는 눈 뜨지 못해 소리 나가지고. 진짜로. 그때 마피아 게임 생각나네. 자, 손 하나 주세요. 예. 네. 자, 준비 시작. 야, 너 무서워. 아, 무서워. 여기다. 얘다. 이거 누구야? 야, 누구야? 나. 어? 나. 밤비 형이야? 누구야? 자, 갬플입니다. 누가 때렸어? 미안. 나야. 형, 왜 앉아 있어요, 근데? 야, 나야. 너 누구야? 누구야? 너 누구야? 아, 뭐야? 누구야? 어? 나야. 나가 누구야? 밤비. 누구야? 너 누구야? 방금 맞았잖아. 아, 미안해. 뺨을 때. 아, 빨리 잡아야 돼. 방금 치고 왔어. 누구야? 너 누구야? 누구세요? 나야. 야, 여기 있다. 야. 야, 이거 누구야? 뭐야? 누구야? 아, 오케이. 어렵네요, 이거. 여기다. 누구야? 나야. 일로 와 씨. 나야, 나. 와. 저 소리 들리는데? 아, 없어졌네. 여기다. 누구야? 여기 있다. 누구야? 나야. 너 누구야? 누구야? 가자. 자자. 이렇게. 누가 엉덩이 때린 거 같아? 오른쪽. 형 쪽. 여기다. 여기 있는데? 오케이. 와! 눈 감으니까 무섭다. 잘못 칠 것 같아. 와! 아, 나.
아니야? 오! 아, 이거 못 잡네. 나. 소리가 여기서 나는데? 누구야? 저 도우. 소리는 나는데 진짜. 여긴데. 누구세요 방금? 야, 나야 나. 와, 여기 있는데? 야, 끝났나요? 절대 못 잡아. 아 이거 절대 못 잡겠네. 나 에일리언 할래. 그러면은 우리 이렇게 할까? 네, 우리 어떻게 세 할까? 명이잖아. 몰라 맞기. 뭐라 맞게 할까? 오케이. 한 대씩 맞기. 나 봐주면 안 돼? 나 아까 면제 해줬는데. 아, 그렇긴 하다. 아, 이건 약해 내가 근데. 해요? 그냥? 오케이. 아니야, 들어야자. 괜찮아. 진짜 빠지게. 진짜 진짜 마지막 기회. 진짜 마지막 기회. 아, 야, 너 마지막 기회를. 오케이. 이게 줄때 받아야지. 뭐 낼 거야? 에? 뭐 낼 거야? 아, 저는 난 진짜 묵 낼 거야. 진짜. 진짜. 아, 진짜. 어. 아, 나 빠낼게요 그러면. 빠? 네, 이겨야 되니까. 오케이. 네. 내가 묵 내고 질게. 아, 그러세요. 오케이. 나 진짜 묵 낼 거야. 아, 형이니까. 예. 오케이, 알겠어. 가위바위보. 아! 역시. Red eyes. Red eyes. 예준이 형 딱방입니다. 또. 자, 시원하게 맞겠습니다. 오. 오케이. 정석으로 하겠습니다. 오. 너무 또 이렇게 막 하면 너무 세지니까 오케이. 그냥 그 자리에서 딱 이렇게 오케이. 하겠습니다. 스근하게 기대되는데? 하겠습니다. 자, 하나, 둘, 셋, 딱. 너무 약하다. 자, 이거 ASMR 가야죠. 잘 안 되십니다. 자 정상으로 하겠습니다. 얘 봐, 하나 얘 짱 둘 셋. 오. 잘하셨네. 이상하네. 아이. 오케이. 오케이. 빨간데 괜찮아. 가자. 오케이. 제 못 못해봤어. 해봤어요. 아 좋습니다. 좋습니다. 오케이. 오케이. 자, 이거 방울 찾으시고요. 내가 근데 해보니까 에일리언 시점에서 보니까 어떻게 해야 될지 아, 알았어. 반비 형 잘할 것 같아. 네, 그럼. 저는요? 아, 근데 이게 잘하셔야죠. 아, 뒤돌아. 네. 기다리고 좀 더 끝으로 가주세요. 네. 여기 손 한 번만. 그대로 갑니다. 저희 맞춰놓은 디테일대로 갈게요. 네. 자, 갈까요? 시작하겠습니다. 네. 시작. 자, 시작. 오케이. 오케이. 야, 터치했지 방금 터치했지. 터치한 거 아니야 방금? 왜 뭐야 얘 누구야? 은호. 아 은호야? 야, 왜 그래? 누구야? 너 은호야? 너 은호냐? 다리 흔들어봐요. 너 은호 아니잖아 이거. 잡았다. 둘 다 잡았어요? 잡았다. 너 잡았다. 끝났어? 오케이 잡았다. 끝났어? 눈 떠도 돼. 일단 한 명 잡았어. 한 명 잡았어. 같이 야. 하는 건가요? 어? 좀비 돼가지고. 어. 아, 반병 남았어요? 오케이. 라인 유지하시고. 오케이 라인 유지하고. 야 지금 느낌 좋았어. 오케이. 자 간다. 오케이. 준비. 시작. 야나 터치한 거 같은데 터치한 거 아니야? 끝났어? 야, 터치한 거 아니야? 아니야. 안 끝났대. 끝났어. 자 다시 가자. 자 하민이 손 어디? 야, 나 손 여기 있어. 어디 여기. 어디? 여기. 이거야 오케이. 자 하객진 펼쳐. 오케이. 간다. 아, 그 방울 소리 그 탈락하신 분 헷갈려요. 야 살짝 탈락한 사람 방울 빼야 돼 솔직히. 네. 자 간다. 네. 자 앞으로 달려갑시다. 시작. 갔다. 자. 돌아. 오케이. 얘 누구야? 너 뭐야?
아 남녀준 형! 아 진짜 씨. 야 남녀준 나와. 아 이거 뭐야? 아야 이거 예준이랑 딱밤 2대 맞아야 돼. 야 방해하지 마. 알았어 안 할게. 시간 다 맞잖아. 야 빨리 손 하민 손 어디 있어? 여기 있어. 어디 여기요. 오케이. 오케이. 야 살짝 이쪽으로 가자 이쪽으로 시작. 하이. 뭐라. 야 여기 뒤에 있다 뒤에. 뒤에 있어. 뭐라. 뭐라? 앞에. 아 여기가 그럼 어딘지 모르겠어. 아 나 너무 힘든데. 아 이놈 조그매가지고 안 잡혀. 야 자 사플. 어? 앞에야. 야 이거 개인 프로하면 절대 안 잡혀. 예 사운드 플레이. 잠깐만. 여기서 들려 지금. 야 지금 뒤에. 아 이거 예준이 형인데. 아, 야 남녀준 하지 말라니까는. 여긴데? 누구야? 뭐야? 뭐야? 누구야? 엉덩이요? 죄송해요. 자 다시 하객진 가자 하객진. 하겠지. 자 하객진 준비. 살짝 뒤로. 뒤로 돌아야 돼. 뒤로 돌아야 돼. 오케이. 야 다시 하객진. 어디 있어? 하민이 손 어디 있어? 여기 있어. 오케이 다시. 야 은우야 좀 옆으로 좀 많이 가봐. 아니야. 아야 이쪽으로 하객진을 펼치라니까. 어디? 그러니까 시간 없어요. 아니 이쪽으로 잠깐. 자 끝으로. 자 준비. 어디로? 자 시작. 여기. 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 왔다. 헤이. 오케이. 헤이. 오케이 핑 쪽 가만. 나 여기 앉아 있어. 나 가만히 앉아 있어. 아, 진짜. 나 앉아 있어. 어디야? 형. 손. 손. 오케이. 아 조그만 게 잘 피는 기네. 야 잠깐만 우리 작전을 바꾸자. 뛰지 바꿔요? 말고 최대한 넓게 펼쳐가지고 오케이. 천천히 걸어가자. 오케이. 어디 빠질 구멍이 없을 거야. 이쪽에서 하는 것 같은데 오른쪽에서? 뒤인가? 야, 어디야? 이쪽이네. 오케이. 야, 자 일로 와봐. 여기서? 아니 일로 와봐. 야 은우야, 손 잡아봐. 자 여기서 대대로 펼쳐. 최대한 끝으로. 펼쳤어? 오케이. 자, 천천히 걸어가자. 시작. 천천히. 나. 다시 자, 야 은우야 팔 넓게 벌려. 팔 넓게 벌려야 돼. 오케이. 잡았어? 이미 갔어 뒤로. 여기 어떻게 도망가는 거지? 이제 갔다. 야 지금 앞으로 지금 어디? 지금 앞에. 지금 오케이 누구야 얘 누구야? 잡았어. 누구야 끝났어요? 끝났다고요? 같이 잡고 있었어. 형아 근데 이렇게 탈락한 사람이 아니 예준이 형은 너 어떻게 탈락한 거야 도대체? 아니 너희들이 나 미식축구 선수인 줄 알았어. 들이 받았어 그냥. 오케이 야 터치했지 방금 터치했지. 딱밤 맞아요? 쉽지 않죠? 어. 오케이. 우리 어떻게 몰아주기? 몰아주기 해야죠. 당연히 해야지. 당연히 해야죠. 오케이 자 안 내면 진다 가위가위보 와 대박 나이스. 와! 필바 호 딱밤은 돌아오는 거야. 저는 정확하게 맞겠습니다. 몰아 때리기. 한 명이 두 대를 때리는 네. 걸로? 예. 몰아 때리기. 오케이. 가위바위보. 와! 자, 야 진정한 복수다 이게 네. 아까 맞은 거에. 지금 머리에 가려져서 이제 네네. 우리 팬분들은 잘 모르실 텐데. 네네. 요게 뾰루지 하나 있네요. 설마 뾰루지에다가 여기 네. 진정팩을 요새 어제 못 하고 잤더니 바로 나네요. 와 설마 메디의 저기를. 진정팩을. 딱 보이죠 지금. 와, 네. 아니 뭐 조준을 형 급소를 때리신다고. 그러니까요. 조준을 할 수 있으면은 뭐. 네. 와 저기를. 원래 이렇게 때리려 했는데 이걸로 두 방울 오케이, 이렇게 때려. 오케이. 네. 조준할 수 있으면 뭐 저는 자 갑니다. 야, 진짜 잘 익었다 진짜. 아우, 갑니다.
하나. 뭐야? 에이, 아픈데? 형이 더 아플 것 같은데. 아직 한 발 남았다. 도너 도발? 도발. 한 발 남았다. 아, 이제 에임이 안 좋네요. 네. 자 갑니다. 눈 똑바로 뜨고 맞습니다. 너무 잘 잘한 거 아니야? 왜 이렇게 잘 잘했어요? 질색이. 아 그래요? 그래요? 형이 물 속성이다 보니까 좀 물딱한 같은. 오케이. 몰아주기 후회합니까? 그 가위바위보. 좀 결과가 아쉽습니다. 아, 이렇게 마음 편한 사람들이랑 방구석에서 게임만 하고 놀아도 신나네요. 그러게요. 이게 다 저희가 케미가 좋기 때문입니다. 그게 맞죠. 그렇죠. 제가 이제 그 초록창이나 이런 네. 데좀 약간 서치를 해봤는데 네, 저희 플레이브를 좋아하는 이유가 네. 저희 멤버들의 케미가 좋아가지고 그렇죠. 되게 입덕을 많이 하셨더라고요. 아, 근데 진짜 저희가 5명인데 네네. 사람 5명인데 라인이 정말 많아요. 그러니까요. 마티형즈, 레라인, 노라인, 밤라인, 뿜라인, 베리즈, 댄양즈, 단양, 중팡, 장청, 창장지, 장. 근데 끝이 없네요. 어. 아 그러면 혹시 형들 그 나랑 진짜 잘 맞는다는 멤버 있어요? 나랑 진짜 잘 맞는다는 멤버 있어요? 잘 맞는다는 멤버. 잘 맞는다. 왜요? 왜요? 아 왜요? 왜? 아니 내가 잘 맞는 멤버 있어요? 근데 갑자기 이준 형이 당연히 저죠. 자 그러면은 잘 맞는 멤버. 한번 누가 케미가 좋은지 한번 네. 테스트를 한번 해볼까요? 네. 테스트요? 네. 그래서 나왔습니다. 쫀득쫀득 케미왕. 아, 쫀득. 쫀득. 자 쫀득쫀득 케미왕 룰은요. 첫 번째 케미 측정을 하고 싶은 멤버를 지목을 합니다. 그 다음에 제시어가 공개되면요, 두 사람이 3초 내에 바로 동작을 취하는 거예요. 제시어에 맞게. 네네. 두 사람의 동작이 같을 시 케미 점수를 획득하게 됩니다. 아, 네, 그쵸, 획득하게 그쵸. 돼요. 자, 10문제 중에서 가장 많은 동작을 이치시킨 커플이 케미왕으로 등극이 되는 거예요. 네, 플레이브 공식 케미왕이 되는 겁니다. 야. 자, 그러면 일단 여기서 누가 어떤 케미를 할지 딱 골라봅시다. 네. 라인을. 와, 좋네요. 이게- 왜냐면 라인이 엄청 많으니까 네네. 참가하는 라인 딱 정해줘야 될 것 같아요. 그러면 이렇게 합시다. 네. 게임 재밌게 해야 되잖아요. 네네. 예노밤 라인 하지 맙시다. 오케이. 오케이. 좋아요. 오케이. 다른 걸로 좀- 밤라인은 하고 싶어도 못해요. 아, 그러네요. 왜 못해? 내가 해줄게. 어떻게 뭐 정할까 아니면 뭐 어퍼락 디페락 할까요? 뭐라고요? 어퍼라 뒤펴라. 네, 어퍼락 디퍼락. 그거 할까요? 어퍼 디퍼. 어퍼 디퍼 아래. 아래. 어퍼 디퍼 아래. 위. 위. 오케이. 자, 그러면 마탕즈 일단 라인 정해졌습니다. 오케이. 시작. 마청지. 어퍼 디퍼. 위. 오케이. 그다음에 뗄라즈. 오케이. 그다음에 은호는 이제 다시 잘 들어와서 한 명 네, 딱 다시. 은호랑 이제 네. 하는 거죠. 오케이. 은호는 짝이 없대요. 짝이 없대요. 짝이 없대요. 밤라인은 지금껏 한 명도 짝이 없대요. 짝이요. 아 시끄러. 아 시끄러. 오 마이 갓. 왜 어퍼 그러니? 디퍼로 할까? 합시다. 어. 자. 노라인 빼고. 네? 노라인 빼고. 아, 오케이. 네, 오케이. 은호. 오케이. 합시다. 오케이. 어퍼 디퍼. 어퍼 디퍼. 어퍼 디퍼. 아, 야타즈. 야타즈로. 또 너냐? 또 형이야? 자, 사이 그러면은요. 오케이. 지금 총 3개의 라인 참가자가 생겼습니다. 네. 자, 마탕즈, 네. 그다음에 뗄라즈, 네. 야타즈. 오케이. 자, 세 팀이 할 건데요. 이 중에 과연 케미 왕이 누구일지 한번 뽑아보도록 하겠습니다. 오케이. 좋습니다. 자, 그러면은 야타즈 먼저 가겠습니다. 오케이. 자, 야타즈부터. 여기에 네. 제가 제시어를 좀 갖고 왔어요. 오케이. 네. 자, 그럼 제시어가 씨. 있어요. 이 안에서 해볼까요? 준비됐어? 아, 네, 좋아요. 정신 똑바로 차려. 자, 동작이 90% 이상 일치하면은 똑같은 걸로 보여드리겠습니다. 오케이. 자, 준비. 자, 준비. 자, 준비. 자. 아이언맨. 하나, 둘, 셋. 자, 이거 아니야. 이건 아니야. 왜? 아 왜냐면 땡이에요. 은호 형은 가슴에서 네, 빙이 네, 나왔어. 그렇지. 그러니까. 이건 탈락입니다. 네. 오케이, 탈락. 자, 갑니다. 집중해. 엔딩 요정. 3, 2, 1. 3, 2, 1. 셋. 오케이. 탈락. 자, 갑니다. 진짜 바로 어렵다. 갑니다. 생각보다 어려워. 발레. 하나, 둘, 셋.
아 비슷했다. 이건 솔직히 둘 다 한 발 아니, 들고. 이건 비슷해 진짜로. 요거는 0.5점. 아, 오케이 오케이. 0.5점. 0.5점. 아 쉽지 않은데 이거 진짜. 해삼. 하나, 둘, 셋. 오케이 0.5점. 0.5점. 1점이네요. 비슷했어요. 0.5점. 오케이, 자, 오케이. 1점이다. 1점 이제. 오케이 1점 1점. 일점, 좋아. 와 높일 수도 있어 이게. 오케이. 갑니다. 컬링. 하나, 둘, 셋. 뭐라고요? 컬링. 오케이. 아, 컬링. 달라. 폼롤러. 하나, 둘, 셋. 아, 진짜. 코브라. 하나, 둘, 셋. 아, 야, 이거 둘이 쉽지 자, 않네요. 지금 사우나. 하나, 둘, 셋. 아, 진짜 케미가 엉망이네요. 뭐 왔다 아니 갔다 왔잖아 며칠 전에. 싸움 뭐 하는 건데 이거 지금? 아니 뭐 하는 앉아가지고 건데? 왔다 시원하다 불가마에서. 아 불가마. 어. 난 사우나. 그게 그거지. 사우나. 사우나 사우나? 건식 사우나 있잖아요. 네, 사우나에도. 둘이 자꾸 싸우나? 이제 단순하게 가자. 오케이, 단순하게. 오케이. 단순하게. 네. 네, 그만 자, 싸우자. 갑니다. 네. 마이클 잭슨. 하나, 둘, 셋. 이거는 우리 아니에요. 버추얼 아이돌 빌리진. 이거 했어 우리. 노아 형 이거잖아. 아이. 사이좋게 지내요. 자, 마지막 문제입니다. 자, 자, 마지막입니다. 갑니다. 지금까지 현재 스코어 1점이죠. 네, 갑니다. 양궁. 하나, 둘, 셋. 야, 이거 못 맞았으면 그러니까. 파국이야, 파국. 자, 자, 야타자 아, 2점입니다. 양궁. 오케이. 오케이. 2점. 와. 자, 다음 네, 뗄라지. 다음. 뗄라지 바로. 그죠, 뗄라지 바로죠. 이 점이 어디냐? 우리 자, 근데 사이에. 내가 보니까 반비 형이 창의력이 많아서 쉽지 않을 것 같아. 또 해? 아, 그러니까 은호 형이 또 해, 또 해. 1차원적인 표현을 해주시잖아요. 어. 그래서 네. 뭔가 더 맞추면 쉬울 것 같은데 좀 더 1차원적으로. 아 오케이 일단 오케이. 단순하게 네. 단순하게. 자, 가봅니다. 자, 다음 아, 뗄라지 진짜 하겠습니다. 자, 2라운드 뗄라지 갑니다. 해봐 자, 하민아 진짜 준비. 진짜 너무 못해. 큐. 개츠비. 하나, 둘, 셋. 비슷했다. 오, 이거 0.5, 비슷했다. 0.5. 0.8 정도 되는 거 아니야? 아니, 이거? 좀 8이지. 0.3은 그러니까 한 3짜리 없어요. 5 아, 아니면 1밖에 아, 없기 오케이, 때문에 오케이. 0.5 0.5. 하겠습니다. 오케이. 자, 나 개츠비 영화 안 두 번째 봤는데. 제시어 주세요. 돌고래. 하나, 둘, 셋. 아, 이거 아, 비슷했다. 이거 진짜. 입 모양이 비슷했잖아. 아니야. 아니야, 요거 아니야. 조금 알겠어요. 애매했어요. 알겠어. 네. 괜찮아. 근데 우리 좀 맞춰가. 좀 잘 맞고 있어요. 세 번째 시도 세 번째 주세요. 갑니다. 섹시. 하나, 둘, 와. 셋. 비슷한데? 아, 뒷목 둘다 비슷하다. 뒷목이 오케이, 잘 맞어. 0.5점. 아, 오케이. 0.5점 드리겠습니다. 자, 이렇게 갑니다. 많이 자, 네 번째 네 잡으시는구나, 번째. 라인을. 네 번째 갑니다. 라스고 블레이브. 하나, 둘, 셋. 뭐야? 오케이. 오케이. 미안해. 아, 너무 어려운데 이거. 자, 다섯 번째 나 갑니다. 이렇게 하려다가 시간 모자라가지고. 다섯 갑니다. 번째. 탁구. 하나, 둘, 셋. 오케이. 아! 야, 이게 진짜야. 오케이. 이게 이게 진짜. 이거 인정. 타격감이 있네. 네, 인정. 아. 자, 여섯 번째 갑니다. 여섯 번째. 자, 이제 갑니다. 여름으로. 데드리프트. 하나, 아 둘, 너무 셋. 쉽다. 에이. 아. 3점, 3점. 자, 일곱 번째 갑니다. 일곱 번째. 일곱 번째 갑니다. 배틀그라운드. 하나, 둘, 셋. 아, 이거 딱 안 그림 땄어. 포스터 나오잖아요. 몰라 이 형. 네. 앉았어, 앉았어. 근데 이거는 솔직히 몇 점이에요? 이거 앉아가지고 0.5. 0.5. 오케이, 0.5. 0.5. 자, 아, 3.5점 갑니다. 아. 자, 여덟 번째. 여덟 번째. 갑니다. 여덟 번째 갑니다. 인어공주. 하나, 둘, 셋. 아, 야, 반대로 누웠어. 0.5, 똑같이 0.5. 아니, 거울 보자, 거울 보자. 0.5. 네, 0.5. 아니 땐낮에 거울 못 두잖아요. 아니 0.5점, 0.5점. 이게 서로 반대로 누웠기 아 왜냐면 때문에. 이렇게 부딪히니까. 아 방향이 중요하구나 또. 네, 방향이 중요하죠. 중요하죠. 중요하지. 형 마탕지 할때 보였어. 봐봅시다 나 한번. 진짜 자, 깐깐하게 볼 거야. 4점, 4점. 네. 4점이에요. 자, 현재. 오케이 오케이. 자, 갑니다. 극대노. 하나, 둘, 셋. 이건 솔직히 맞잖아. 1점 줘야 된다. 근데 이거는 아니, 나 봤거든? 키 차이야, 이게 키 차이. 아니고 서로 눈 이렇게 띵을 보고 가는 아니야 거야. 아니야. 그러니까. 키 차이 아니에요. 키 차이. 띵을 보고 어. 다시 해보자. 시작. 아 오케이 오케이 오케이. 아, 오케이. 이거 이거 인정해 키 차이, 드리겠습니다. 키 차이. 오케이, 네. 5점. 0.8. 나이스. 자, 마지막이죠. 네, 마지막입니다. 네. 갑니다. 골 세레머니. 하나, 둘, 셋. 아! 야, 아 봤어 내가 아니, 봤어. 야. 아니 이거 봐봐. 내가 에이. 슬로우를 아니 해줄게. 하민이가 이렇게 해서 그래. 해봐. 그래, 이렇게. 해봐. 시작 해봐. 시작.
이런 느낌이잖아. 나였으면 아, 이거 나 했어. 알았어. 내가 인정할게. 골 세레머니 이거지. 무조건 이거죠. 자 다음 내가 제시할래. 야, 많이 맞췄는데. 자, 우리 다 깜깜하게 맞추지. 자 깜깜하게 여기 가야 돼. 없는 걸 깜깜이 주나요? 에이, 그러면 안 되지. 해도 돼요? 에이. 근데 얘 일부러 어려운 거 하면 안 되지. 말도 안 되게 갑자기 뭐. 아니 해삼은 진짜 어려웠어. 해삼. 에이. 그건 생각 못했네. 자, 하민 씨 진짜 깜깜하게 해주세요. 네. 알겠습니다. 하이파이브 갑시다. 자 바로 가도록 하겠습니다. 도파민 하나 둘 셋. 아 0.5점 0.5점. 뭐래? 0.5점. 뭐가 0.5점? 아니 0.5점이야 이거. 0.5 맞아. 깜깜하게. 맞잖아. 야 0.5점이야. 들었고. 야 이게 뭐야 이거 똑같아. 0.5점이지. 0.5 갑시다. 몸을 세웠잖아 네. 일단. 아니 자, 두 번째요. 나도 이런 공부한테 똑같이 누웠는데도 0.5. 반대로 누웠잖아요. 저희 똑같이 서 있고 네. 반대를 향해서. 이거 아닙니다. 이거 진짜 아니다. 자, 아 오케이 알겠어. 오케이 오케이. 그럼 연습 게임을 한번 봐드릴게요. 아, 오케이. 오케이. 두 통 하나 둘 셋. 반대. 아, 반대, 반대. 반대. 왼손 오른손. 0.5점 0.5점 0.5점. 받은 거다 갖고 갑니다. 네, 0.5. 오케이. 두통 오네. 자 갑니다. 햄스터 하나 둘 셋. 아니 이게 노아 형 같은 경우 눈 쪽이었고 예준이 형이 입 쪽이었어. 그건 맞아. 아니야. 아니야. 저 2배 했거든요. 아 입에 네. 입에 했어요? 저 2배 한 거예요. 오케이. 자 갑니다. 씨름 하나 둘 셋. 느렸어. 봤지? 근데 늦었어. 아니야. 소리가. 아니, 내가 이렇게 한 거야. 아니야. 진짜. 진짜 이건 정말 이거 억지 부리지 맙시다. 진짜. 우리. 네. 아, 진짜로. 지금까지는 진짜 쉬운 거였어요. 네. 아, 오케이. 오케이. 이제부터 못 맞추면 돼. 네. 리듬 체조 하나 둘 셋. 자 이건 땡이죠. 이거 땡. 자 시작. 오케이. 자, 갑니다. 야, 근데 리듬 체조가 이거 흔드는 거 아니야? 맞아요. 이거 맞지? 어. 근데 이건 왜 나오는 거야? 이거? 가끔 이런 것도 해요. 네. 그래? 네. 이거 버리고? 네. 아 그래? 그걸 버리고 잡기 전에. 맞네. 절대 못 맞춰. 오케이. 알겠습니다. 맞네. 하면 절대 못 네. 맞춰. 자 갑니다. 베토벤 하나 둘 셋. 뭐야? 대박. 아 빵으로 진짜. 올라갔어. 대박. 맞아, 이거 맞아. 이거 맞아. 빵으로 올라갔는데. 진짜. 이렇게. 오. 아 지금 인정한 거 야, 진짜 인정을 네. 인정해야 돼. 이거 어떻게 이거 인정. 오케이, 이거. 이걸 맞추네. 이게 왜 이걸로 하신 거예요? 이유를 이게 들어. 4분의 4 박자 지금 그렇게 할 때. 자 저희 갑니다. 그럼 지금 3.5 아니에요? 3.5요? 오케이. 네. OX 하나 둘 셋. 나이스. 아, 와 대박. 오케이. 인정합니다. 이렇게 한다고? 아, 이거 인정합니다. 잭시가 있었어. 곡이 없었는데. 있었어. 아, 재밌다. 그래? 오케이. 갑니다. 그럼 이런 걸로 하면 되겠다. 짬뽕 짜장 이런. 윌리엄 하나 둘 셋. 아 비슷하다. 0.5. 네, 0.5. 이거는 둘 다 머뭇거리다가 얼떨결에. 에이. 이거는 안 돼. 오케이. 근데 윌리엄 뭐 하시는 분이에요? 궁금해가지고. 오 멤버들 오 오셨어요. 놀라시네. 오케이. 자 좋습니다. 이거 쉽지 않은데. 네. 도베르만 하나 둘 셋. 내가 못했다. 이건데 이거 내가 못했다. 이거 이거 내가 못했다. 네. 태권도 하나 둘 셋. 오! 오. 오케이. 4.5점. 마지막 한 문제 네, 여기서 그러니까. 맞추시면 오케이. 1등이시고요. 오케이 가자. 못 맞추시면 2등이십니다. 자, 둘이 컨닝하지 마세요. 둘이 등 대고 쓰시면 돼요. 보실까? 오케이. 마지막 제시요. 하트 하나 둘 셋. 하트 하나 둘 셋. 야, 왜 하트를 했어? 이렇게 할 줄 알았어. 이렇게 하지. 오케이. 쉽다. 자 마탕즈 1등. 1등입니다. 마탕즈 최고의 궁합 캠입니다. 최고의 오케이. 캠이. 축하드립니다. 와, 마탕즈.
나이스. 와, 감사합니다. 축하드립니다. 감사합니다. 감사합니다.